폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환. 한번 섬유화된 폐조직은 다시금 정상조직으로 돌아갈 수 없다 라고 알려진 폐섬유증. 한번 섬유화된 폐조직도 다시금 정상조직으로 비록 느린 속도지만 되돌릴 수 있다라는 새로운 가능성의 가설 검증을 위해 공동연구를 제안합니다. 폐섬유증은 위험한 질환입니다. 왜냐하면 한번 발생한 폐섬유화 조직은 느린 속도든 빠른 속도든 진행만 될 뿐 다시금 정상조직으로 되돌릴 수 없어 시간이 지남에 따라 점점 더 호흡곤란으로 진행하면서 사망에 이르기 때문입니다. 즉, 한번 섬유화된 폐조직은 절대로 다시금 정상조직화될 수 없다라는 전제가 기정사실화되어 있기 때문에 섬유화가 급속도로 진행하느냐, 완속도로 진행하느냐에 따라 남은 여명이 정해질 수밖에 없다고 알려져 있습니다. 그나마 다국적 제약회사의 노력에 의해 개발된 항섬유화제인 피르페니돈과 닌텐다닙의 투약으로 수많은 부작용을 감내한다면 폐섬유화 진행 속도를 25에서 50% 정도 늦춘다고 알려져 있어 생존 수명이 조금 길어지게 된다고 합니다. 그러나 만약 한번 섬유화된 폐조직은 다시금 정상적으로 돌아갈 수 없다라는 전제가 참이 아닌 거짓이라면 어떠할까요? 다국적 제약회사의 각고의 노력에도 불구하고 항섬유화제 등의 투약으로 폐섬유화 진행 속도를 25에서 50% 정도 지연시키는 방법 외에는 어떠한 수단도 없는데 말이 되는 소리냐라는 말씀을 하실 수도 있습니다. 맞습니다. 현재까지는 한번 섬유화된 폐조직은 다시금 정상조직으로 되돌릴 수 없다가 정설입니다. 그렇기에 다국적 제약회사의 피르페니돈과 닌텐다닙이 개발한 폐섬유증 환자분들에게는 고마움입니다. 그러나 인간의 세포 중 재생되지 않는 세포는 없다. 다만 재생 속도의 차이만 있을 뿐이다 라는 가설을 생각해 본다면 한번 섬유화된 폐조직도 비록 느린 속도지만 정상조직으로 바꿀 수 있다는 가설을 생각해 볼 수 있습니다. 따라서 폐섬유화의 진행 속도를 지연시킴과 동시에 진행 멈춤을 목표로 하는 폐섬유 시도탕의 복용을 통해서 최종적으로는 폐섬유화의 진행 멈춤뿐만 아니라 더 나아가 정상조직으로의 재생 가능성 여부에 대해서도 검증해 볼 수 있도록 공동연구를 제안합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.